자, 다음은 네 번째 부담금 유동성 contribution flexibility. 유동성이라는 게 뭐였죠? 유동성이라는 게 어떤 이렇게 만기가 있는 채권에 이렇게 돈이 넣어져 있는데 뭐 지금 돈이 모자라서 이런 걸 깨서 만기되기 전에 깨서 이걸 갖다 환매라 그랬죠. 환매해서 갚는 걸 이제 갖게 되는 걸 갖다가 유동성 리스크라고 했죠. 그래서 부담금 유동성이라는 건 연기금의 성수 단계에서 납부 기간 N년 동안 수입이 지출보다 작을 확률을 최소화하는 그러한 그 적립 방식을 채택해야 된다. 이제 이런 의미죠. 그래서 먼저 이제 여기에서 연기금의 성수 단계 먼저 알아보면 이거 했었죠. 저희가 3장에서 타워브릿지 아니라 트러블릿지 성수 단계 했었죠. 성숙 단계. 그거는 성수 단계에서는 뭐라 그랬죠? 이게 성립하고 그래서 지급금을 요거 적립금에 대한 그 투자 이익을 할인한 거라 그랬죠. 요 이자하고 표준부담금 이자에서 남은 금액으로 이제 남은 그 거둔 금액으로 이걸 그 지급금을 계산할 수 있을 때 그때를 성숙 단계라고 했고 요걸 갖다가 C가 이쪽으로 넘어가고 I가 밑으로 가게 되면 1이 되겠죠. 그래서 요거를 그래서 뭐라 그러냐면 균형비라고 합니다. 베타 균형비라고 얘기하고 요거는 이제 5장에서 중요하게 다뤄지는데 그래서 잠깐 보면 이 균형비가 뭐죠? 1이죠. 균형비가 1인 상태를 갖다가 성숙 단계라고 한다. 라는 거고 균형비가 1이라는 얘기는 수익과 지출이 같다라는 거고 기금이 기초하고 기말이 같다라는 거죠. 그래서 이렇게 있는데 기초와 기말이 같고 베타가 1보다 작다라는 얘기는 그러면 어떻게 되죠? 이게 1보다 작게 되면 B가 C 플러스 I가 된다는 얘기고 그러면 수입이 지출보다 많다는 얘기고 수입이 지출보다 많으면 어떻게 되죠? 기초보다 기말이 크다는 얘기니까 이제 이렇게 성장하는 단계죠. 그래서 연기금의 성장 단계, 기초보다 기말이 큰 단계. 그다음에 베타가 1보다 크다는 얘기는 균형비 베타가 1보다 크다는 얘기는 지급이 더 많다는 얘기고 지출이 더 많으니까 기초보다 기말이 더 작아지는 그래서 이런 걸 다가 연기금의 쇠퇴 단계. 그래서 요거는 이제 그 5장에서 다뤘는데 그 연기금의 자산 사이클에 대해서 균형비로 각 단계를 설명하시오. 이런 문제 나올 수 있습니다. 이거 중요하게 다뤄지니까 다시 한번 이제 5장에서도 하겠지만 그런 의미가 있다라는 걸 알아두시고 따라서 연기금의 성숙 단계에서 2단계는 그러니까 성숙 단계에서 이제 이게 의미가 있는 거죠. 성숙 단계에서 수입이 지출보다 작을 확률을 최소화. 그러니까 부족액이 뭐였죠? 지급을 해야 되는데 C 플러스 I로 해서 모자라는 금액이 0보다 큰데 이걸 갖다가 요 확률을 최소화하는 그러한 전략, 그러한 그 적립 방식을 채택해야 된다. 그래서 이걸 다른 말로 유동성 리스크의 최소화 또는 환매 투자 리스크의 최소화라고 말할 수 있겠죠. 그래서 유동성 리스크의 최소화는 이러한 수식으로는 이렇게 나타낼 수 있다. 요거는 B 빼기 B에서 C 플러스 I가 0보다 큰 거니까 넘어가서 이렇게 된다. 라는 거 이제 알고 계시면 될 것 같고. 그래서 문제로는 연기금 재정을 합리적으로 운영하기 위한 최적의 적립 방식을 선택하기 위한 요건을 설명하시오. 그러면 이제 네 가지 요건을 설명하고 마지막에 상대적인 중요도를 따져서 이 네 가지에 대해서 전부 다 합치게 되면 이제 100%로 해가지고 네 가지 중요 비중을 선택한 다음에 그 비중에 따라서 수리 모형을 선택해가지고 최선의 적립 방식을 선택하는 거다. 이렇게 쓰면 되겠고 각각에 대해서 이제 수식으로 부담금의 유동성에 대해서 설명하라라고 부담금의 유동성에 대해서 설명하고 수식으로 나타내시오. 그렇게 나올 수 있으니까 한 번쯤은 이렇게 고려해보는 것도 필요합니다. 자, 지금까지 부가 방식하고 적립 방식에 대해서 알아봤고 앞으로는 이제 적립 방식에 대해서 그 분류하고 개념에 대해서 이제 알아볼 겁니다. 그러면 이제 저희가
그 보험술에서 가장 중요한 원칙이 수지상등 원칙인데 DB의 수지상등 원칙이 재원정리 원칙이라고 그랬죠. 매 평가 시점마다 다음에 요 시기 성립하게 하는 원칙. 이제 괄호넣기 문제 나올 수 있으니까 괄호넣기 알아둘 필요 있습니다. 그럼 이제 요 표는 이제 재원정리 관련 표라 그랬죠. 요거는 이제 몇 번 했으니까 APB Future Service Benefit이고 APB Past Service Benefit은 이제 AL이라고 했고 요 두 개를 합친 것을 Total Benefit이라고 했죠. 그 다음에 요 Past Service Benefit은 Actual Liability고 요거에 대해서 정립해 놓은 걸 빼면 그걸 갖다가 이제 미정리 채무라고 했고 Future Service Benefit은 그러니까 미래에 이제 이 노멀 컨트리뷰션에 대해서 표준 부담금에 대한 평가라고 얘기했죠. 그러니까 이 노멀 컨트리뷰션은 미래 퓨처 서비스 베네핏에 대한 거구나라는 건 알고 있어야 됩니다. 그래서 요거에 따라서 그러면 이제 여기서 이 토탈 APB 토탈 베네핏에서 요 적립금 빼면 나머지가 이제 미래 관련된 부분하고 이제 그 미적립 채무하고 두 개가 있죠. 요 두 개를 갖다가 그냥 한 번에 부담금으로 납입할 수 있는데 이걸 통합해서 통합 방정식에서는 이걸 갖다가 에그리 코스트 메서드를 가지고 종합 보험료 방식이라고 합니다. 근데 하여간 이제 개별적으로도 이게 성립합니다. 개별적으로 성립하는데 그래서 여기서 APB 토탈 베네핏에서 펀드를 뺀 것을 요거를 갖다가 납입하는 요거를 이제 APBC라고 그러고 APBC를 갖다가 A 땡땡으로 나누게 되면 C가 나오는 거겠죠. 그렇죠? 그러면 요거는 다시 어떻게 분류가 될 수 있다면 NC 여기 괄호넣기가 들어왔는데 NC APB NC하고 그 다음에 F가 있네요. 그렇죠? 그럼 여기는 뭐예요? APBC는 요거 더하기 요거에서 요거 더한 거. 그렇죠? ULT를 에서 F를 뺀 거죠. 그렇죠? 그러니까 여기에는 UL이 들어갈 거고 그 다음에 이건 다시 어떻게 나타낼 수 있어요? 퓨처 서비스 베네핏 더하기 요거 미적립 채무로 더하기로 나타낼 수도 있고 또 요거 더하기 그러면 요거 APBC는 또 어떻게 나타낼 수 있죠? 요거 더하기 그쵸? 요거겠죠. 그쵸? 요걸로 나타낼 수 있겠죠. 그쵸? 또 요거 가로넣기 중요하다는 거 알아두시고 그 다음에 미적립 채무의 발생 원인. 그러면 이제 요거 미적립 채무 어떻게 발생하는지 이제 요거 앞으로 요걸 갖다 어떻게 다룰지에 대해서 앞으로 나눌 거니까 저희가 C는 부담금은 노멀 컨트리뷰 표준 부담금 더하기 AC 어저스팅 컨트리뷰션 조정 부담금이라고 했죠. 또 요거는 이제 미래에 관한 거고 이거는 그러니까 계리사 입장에서 봤을 때는 그러니까 연금 계리사 입장에서는 크게 중요하지 않고 그냥 확정돼서 나오니까 요걸 갖다가 요걸 어떻게 다루냐 요걸 어떻게 다뤄가지고 요 C를 갖다가 그러니까 일관성 있게 하느냐 하는 것도 되게 중요한 계리사의 임무라고 그랬죠. 요 AC는 뭐라 그랬죠? AC는 요거 언펀드 라이어비티를 갖다가 A 땡땡으로 나누는 거라고 했죠. 그러면 이게 어떻게 나오냐? 이게 발생 원인에 대해서 발생 원인 이제 네 가지가 있습니다. 요거 그동안 몇 번 했는데 그때는 이제 그냥 이렇게 그때 필요에 따라서 얘기했는데 지금 한번 쭉 정리를 해보겠습니다. 그러니까 여러분이 생각해도 요거는 발생 원인은 중요하겠죠. 그쵸? 시험에 나올 수 있습니다. 시험에 나오기 딱 좋은 문제죠. 그쵸? 그래서 그 미적립 채무의 발생 원인 첫 번째는 초기 채무, 초기 과거근무 채무, IPSL, 제도 도입 시에 과거근무 채무를 갖다가 IPSL이라고 했죠. 그 다음에 두 번째 UL의 발생 원인은 후발 과거근무 채무, PPSL, 포스트 패스트 서비스 라이어빌리티라 해가지고 가장 이제 일반적인 게 급여 산식 변경. 그러니까 N에서 뭐 1.5배로 한 달에 일찍 주는데 한 달에 1.5배로 준다거나 이렇게 급여 변경해가지고 과거까지 토급한다 그러면 갑자기 그러면 1.5배로 늘린다 그러면 부채가 50% 더 늘어나죠. 그러니까 그렇게 늘어나게 되면 부채가 확 늘어나니까 50%. 일단 후발 과거 근무 채무라고 합니다. 또 정년을 연장해도 늘어나겠죠. 그렇죠? 그래서 이렇게 해서 후발 과거 근무 채무에서도 UL이 늘어나고
그 다음에 또 늘어나는 거는 이제 경험 토닉. 기초와, 그러니까 계산 기초하고 가정하고 실제 차이가 생기게 되면 발생하는 토닉. 갖다가 이제 경험 퇴직손이라고 그래가지고, 실제적으로는 한 명만 퇴직할 것으로 생각했는데, 두 명이 퇴직하게 되면, 지급금이 두 배가 나가죠. 그렇죠? 두 배가 나가게 되면 부채가 그만큼 줄어들 거 아니에요. 그렇죠? 그걸로 인해 가지고 어떤 손익이 발생할 텐데, 그거 하는 토닉. 그 다음에 임금 상승 토닉. 우리가 5%만 임금 상승할 거라고 했는데 10%가 임금이 상승하게 되면 이게 장래에 관한 거니까 엄청난 영향을 미치겠죠. 이게 가장 큰 손익에 있어서 가장 큰 영향을 미치는 요소 중에 하나입니다. 그래가지고 요 경험 임금 손익. 그 다음에 요거는 이제 부채 사이드인데, 지금 저희가 이제 이게 언펀디드 라이어빌리티니까 부채 사이드에서 이렇게만 얘기를 하는데, 사실은 투자 측면에서도 투자 손익이 F가 있으니까 이 F가 예정이율 한 5%로 봤는데 이 예정이율 5%보다 10%로 투자 수익이 높았다. 그러면 이 5%의 차익만큼의 경험 투자 이익이 생기겠죠. 그렇죠? 이것도 경험 투자 손익, 경험 손익에 속한다는 거. 그 다음에 이제 수정 손익이라 그래서 제도를 갖다가 예를 들면 PUC, 그러니까 ENT 엔트리 방식으로 쓰다가 PUC로 바꾸게 되면 그거에 따라서 어떠한 변경이 생기겠죠. 부채의 변경이. 그것에 따른 이제 변경 손익. 그 다음에 이제 계산기초 변경 손익이라는 거는 저희가, 그러니까 작년에는, 그러니까 여기 계산기초가 뭐가 있죠? 임금 상승률이 있고, 그 다음에 탈퇴율이 있고, 그 다음에 뭐가 있죠? 예정이율, 할인율이 있고. 그러니까 할인율을 갖다 5%, 작년에 5%를 하다가 올해 2%로, 그러니까 I를 2%로 변경했다. 그러면 1년 사이에 부채가 엄청나게 늘어나겠죠? 이거를 갖다가 부채가 얼마큼 늘어난지 아는 걸 이펙티브 듀레이션이라고 얘기했고, 부채가 엄청나게 늘어날 텐데, 그렇게 늘어나는 부채를 뭐라 그래요? 수정 손익에 의한 부채의 증가죠. 그렇죠? 그래서 계산기초의 변경 손익. 그래서 자, 이게 이제 쭉 이렇게 나중에 손익은 이제 5장에서 배울 텐데, 5장에서 배우는 손익은 요거 경험 손익과 계산기초 변경 손익. 문제에서는 요 두 가지를 갖다 중점적으로 다룹니다. 그래서 이제 비스켓이라고 얘기한 적 있죠. B, 경험 소직, 이 지급금에 대한 B, 그 다음에 임금 상승에 대한 S, 그 다음에 H, Q. 그래서 B, S, H, Q, I. 요 순서도 되게 중요하거든요. 이제 나중에 그 손익 하나씩 따질 때 요 순서대로 하기 때문에 요 비스켓. 요 비스켓에 대해서 요거는 이제 알고 있어야 된다고 얘기를 했었죠. 그때만 요 비스켓 중요하다고 할 때 요 BS는 경험 손익이고, 요 HQI는 가정 변경 손익, 그러니까 계산 기초 변경 손익이라는 거. 그다음에 이제 F 측면에서는 투자 손익이 있고, 이게 이제 경험 손익이라는 거고. 저희가 보험 수리할 때 손익 배우죠, 그렇죠? 그때는 2차, 4차, B차, 2차 손익, 4차 손익, B차 손익. 요걸 갖다가 이제 보험 수리 손익이라고 했죠. 그러니까 보험 수리 손익, 그러니까 연금 수리를 갖다가 보험 수리적인 측면에서 봤을 때 보험 수리 손익이라고 하면 요거 경험 손익, 그렇죠? 요게 이제 실제와 예정과 차이, 경험 손익이죠. 그래서 보험 수리적인 측면에서의 그 손익이라고 따질 때는 요 경험 손익, 요거 하나만을 일반적으로 보고 있습니다. 보험 수리적, 그러니까 연금 수리를 보험 수리적인 측면에서 바라본다고 할 때. 그런데 지금 저희가 이제 배우는 건 연금 수리고, 회계에서 중요한 영향을 미치기 때문에 손익은 이거 다 이 손익과 이 손익 다 영향을 갖다가 미친다는 거. 다만 보험 수리적인 측면에서 봤을 때는 이 경험 손익을 갖다가 전통적으로는 보험 수리 손익이라고 얘기를 했었죠, 그동안. 그런데 이렇게 네 가지 있다는 거 아주 중요하니까 반드시 알아야 됩니다. 자, 다음으로 넘어가기 전에 여기 가로넣기, 아까 이거 뭐라 그랬죠? ULT라고 그랬고, 이것도 ULT라고 그랬는데 이상하죠, 그쵸? 여기인데 이거 똑같은데 여기 빼기가 더 있는데 이게 똑같다는 게 말이 안 되죠, 그쵸? NC 더하기 이거 빼기 이거가 아니라 NC 더하기 이거죠, 그쵸? AL에서 이걸 빼야지. 지금 이거죠? TB 토탈 베네핏을 여기 말하는 거죠. 토탈 베네핏은 NC 더하기 AL이 토탈 베네핏이겠죠. 그 다음에 F는 똑같으니까. 그러니까 여기는 ALT죠, 그쵸? 여기는 ULT고. 그냥 생각 없이 쓰다 보면 헷갈릴 수 있으니까 이거 옆에서 직접 가르쳤다 그러면
한마디 했겠죠. 졸면서 듣냐고. 자, 이거 헷갈리지 마시고 한번 잘 생각해 보셔야 됩니다. 자, 다음은 정립방식의 분류. 자, 정립방식을 분류하는 거는 이제 여러 가지 기준이 있죠. 여러 가지 기준 중에 이제 첫 번째 하는 분류가 주정립 방식하고 부주정립 방식입니다. 그러니까 주정립 방식은 근무 중인 이제 가입 근로자를 대상으로 장래 근무 부분 1년에 대해서 장래 부분에 대해서 이제 조달하는 거 1년씩. 여기서 이제 중요한 건 연금 수령자 등은 이제 제외하는 겁니다. 저희가 아까 APB, NC는 뭐가 똑같았죠? APB, Future Service Benefit 같다 그랬죠? 그러니까 장래 근무에 대한 걸 갖다가 장래 근무에 관한 것을 NC로 요거 뭐였어요? NC는 이 A 땡땡으로 지금 할당한 거죠. NC는 할당한 거니까 1년씩 이제 할당하는 거죠. 그래서 개별 적립 방식의 이제 요 주적립 방식은 이제 표준 부담금이라고 얘기합니다. 노멀 코스트라고 하고 TUC에서 배웠고 이제 엔트리 방식, 간연령 방식하고 ILP가 인디비주얼 레벨 프리미엄, 개인 평균 보험료 방식. 요거는 다 이제 개별 방식입니다. 개별 방식이고 요 개별 방식에서는 요거 이 NC라는 의미는 현재 근무 중인 근로자들 대상으로 하고 장래 지금 이 PUC에서 NC를 뭐였었죠? AL의 1년 증가분을 갖다가 이제 PUC라고 했었죠. NC는 이제 나중에 그것도 이제 1년치 그러니까 PUC는 발생급여 방식이고 이 엔트리는 이제 평균 보험료 방식이니까. 근데 이제 임금 상승률만큼 모르죠. 그래서 1년치에 해당되는 거죠, 둘 다. 그런 의미가 있고. 그런데 이제 통합 적립 방식은 나중에 이제 적립 방식 분류할 때 이제 통합하고 개별도 나누는데 하여간 통합 적립 방식은 개인별로 계산해서 더하는 게 아니라 그냥 회사 전체로 아니면 어떤 어떤 사업장이면 사업장 기준으로 해서 주적립 방식과 보조적립 방식 구분 없이 통산해서 부정금 산정하는 거. 이제 이 보조적립 방식은 이 수급권을 가진 연금 수령자 등 모든 가입자, 그러니까 수급권을 가지고 있는 모든 가입자를 대상으로 한 재정 검증 결과. 이건 이제 지금 연금을 받고 퇴직을 해서 연금을 받고 있는 사람도 그 사람이 살아있는 동안 계속 지급을 해야 되니까 부채가 있죠. 회사는 이 연금 수령자가 죽을 때까지 이 연금을 지급할 의무가 있으니까 부채가 있을 거고 그 부족분에 대해 그런데 이제 적립된 금액이 있고 부채가 있으면 그 차이가 이제 부족분이 생겼고 이걸 해소하기 위한 게 이제 보조적립 방식이죠. 그래서 이 UL이라고 그러죠. Unfunded Liability. 여기에는 연금 수령자 등의 그 부채도 포함이 된다. 그래서 문제에서 이제 이제 부채를 갖다가 얘기할 때 가입 근로자 부채도 보여주고 연금 근로자도 보여주고 이래가지고 NC를 구하는 게 있는데 이럴 때는 이때 노멀 컨트리뷰션은 연금 수령자의 부채는 제외하고 가입 근로자들 대상으로 한 부채만 따져서 이 표준 부담금을 계산합니다. 하여간 이 UL 라이어빌리티에서 적립금을 뺀 거가 이제 언펀디드 라이어빌리티인데 이 UL을 갖다가 나누는 거, UL을 갖다가 이제 생각하는 거, 그게 이제 보조 적립 방식인데 통합 적립 방식은 이렇게 이 주적립 방식하고 보조 적립 방식 구분 없이 그냥 통합해서 계산합니다. 이걸 갖다가 이제 aggregate 종합보험료 방식이라고 하고 요거는 frozen initial liability. 그래서 초기 채무 동결 방식. 초기 채무 동결, frozen이니까 동결 방식. frozen initial liability. 초기 채무 동결 방식이라고 하고 AAA는 attained age normal cost method 해가지고 attained 도달 연령 방식. 아직 배우진 않았지만 이제 그 단어에 익숙해져야 되니까
AGG, FIL, 요거는 이제 통합 적립 방식이고 회사 차원, 회사 단위로 이제 계산한다. 이렇게 알면 되고 하여간 요거는 주적립 방식, 보조 적립 방식 구분 없이 부담금 산정한다. 이렇게 알면 될 것 같고요. 그 다음에 이제 보조 적립 방식은 이제 크게 두 가지로 나눕니다. 하나는 이연 삼각 방식, 하나는 이제 손실 삼각 방식. 이연 삼각 방식은 매년 이제 저희가 재정 검증을 하게 가지고 UL이 나오겠죠. UL이 나오면 그냥 그때 그 당해에 나온 그냥 전체 UL. 작년에는 UL이 뭐 100이었다가 올해 90으로 떨어졌다가 다시 120으로 떨어지게 되면 그냥 이 90, 120, 이 100에 대해서 그냥 각자 그 삼각 기간 동안으로 나눠 가지고 삼각하는 겁니다. 그냥 퉁쳐서. 그래서 이거는 이제 무슨 의미가 있죠? 그러면 매년 이제 AL에서 이 F를 뺀 금액을 갖다가 이제 A 퉁치니까 계속 존재한다는. 그러니까 이게 사라지지 않지. 이게 없다가도 생기고 없다가도 생기고 계속 이게 존재하죠. 그래서 계속 기준 과정이라는 얘기고. 그런데 여기서 부담금은 표준 부담금에다가 이제 보조 적립 방식 요건데 요거를 갖다가 어떻게 하냐면 이렇게 요 unfunded liability 미적립 채무를 갖다가 A 땡땡으로 나누는 거. 그러니까 요게 어저팅 조정보험료가 조정 부담금이 요거다라는 걸 알 수 있죠. 알 수 있고 이거는 이제 미국하고 IFRS에서 다 채택을 했습니다. 이연 방식으로. 미국 같은 경우에는 2006년부터. 그래서 지금은 다 이제 이 이연 방식을 사용하고 있고 이연 방식에서는 이제 요거죠. 요거를 갖다가 K라고 하면 요걸 갖다가 모수라고 하는데 이연 삼각 모수라고 하는데 이거는 미적립 채무 관리 측면에서 미적립 채무에서 관리 비효율성을 나타내며 벌칙 페널티 인터레스트 레이트라고도 한다. n이 1이게 되면 1년 만에 생각하는 거고 n이 무한되면 어떻게 되죠? 무한되면 d분의 1 마이너스 이거니까 이게 무한대니까 그냥 d분의 1이 되죠. d분의 1이니까 역수하게 되면 k하고 d가 같아지죠. 그렇죠? d는iv고 이거는 1 플러스 i의 i 이거 했었죠. k가 d가 되는 이거는 이제 가장 늦게 무한대로 아주 무한대로 간다는 거니까 천천히 간다는 얘기죠. 그 다음에 AC 조정부담금이 마이너스 NC가 된다는 건 무슨 의미죠? 이게 마이너스 NC가 된다는 건 마이너스니까 0이 된다는 거죠. 그렇죠? 부담금이 0이 된다는 거를 요거 0이 되는 성립 기간. 그래서 AC가 마이너스 NC가 되는 걸 갖다 그 성립되는 기간을 뭐라 그러냐면 부담금 유예 기간이라고 한다. 부담금. 그러니까 부담금이 면제가 되는 거죠. 그러니까 우리 2장에서 배웠었죠? 적립금이 더 크면 AL보다 우리나라에서는 어떻게 되죠? 100% 넘게 되면 부담금 유예해 주죠. 그 다음에 150% 넘게 되면 반환해 주고. 근데 반환은 거의 힘들다 그랬죠. 그래가지고 하여간 부담금 납입 유예 기간 이것도 영어로는 contribution holiday라고 합니다. contribution holiday. 다음은 이제 손실상각. 손실상각은 이연 삼각은 영어로 spread method라고 하고 손실상각은 amortization of losses method. losses 손실들의 상각. 그러니까 손실마다 손실이 여러 개라는 얘기죠. 그렇죠? 손실이 여러 개니까 손실마다 꼬리표를 달고 별도로 생각해 나가는 겁니다. 그러니까 이거는 한번 생긴 요 로스, 요 손실, 뭐 이게 손익이 발생해가지고 로스가 생기게 되면 뭐에 의해서 그럼 요거는 언제까지 그냥 딱 이렇게 생각해서 끝내버리는 겁니다. 그렇죠? 언제까지 딱 끝내버리는 거니까 이건 이제 계속 간다는 게 아니라 비계속 과정을 갖다 기준으로 하고 2006년 이전에는 미국에서 사용했습니다. 미국에서 이게 그러니까 제도 도입 시 가장 큰 부담이 되는 게 뭐죠? 제도 도입할 때 가장 큰 부담이 되는 게 초기 가격 업무 채무죠. 이게 지금 직원들이 한 20년씩 근무했는데 갑자기 도입하게 되면 20년치 이 라이어빌리티를 갖다가 이제 이 펀드로 이 펀딩 기금을 만들어야 되는데 이 돈이 없다. 그러면 문제가 되니까 요거는 이제 자기네 스케줄대로 하고 그다음에 매 회계년도마다 이제 계속 손익이 발생하게 되면 요 UL이 발생하죠. 요거는 또 요거 나름대로 이렇게 없애버리고 또 요거는 이렇게 생길 때마다 이렇게 없애버리고 이렇게 해가지고 이제 이 서로 다 분리해서 생각하는 방식을 갖다가 이제
이 손실 삼각 방식이라고 합니다. 그래서 이 부담금은 표준 부담금, 이건 이제 1년치라고 했죠. 1년치고 장래에 해당되는 걸 갖다가 이제 부담하는 장래에 해당되는 걸 갖다가 이제 할당하는 거라고 했고, 여기 손실삼각에서의 이 조정부담금은 개수만큼 분리되는 삼각대는 이 언펀디드 라이빌리티나 로시스. 그러니까 요거 UL이라는 것은 이제 초기 가격 의무채죠. 그 저희도 도입 시에 언펀디드 라이빌리티니까 그 초기 도입 시에 이제 언펀디드 라이빌리티 이걸 갖다가 IPSL이라고 그러고, 그다음에 계속 매년 로스가 발생하죠. 아까 말한 것처럼 이렇게 하나 발생하는 거. 요거의 개수만큼 다 더해가지고 부담금을 이제 납입을 하는 거죠. 그래서 요거 문제를 조금 더 뒤에서 풀 텐데, 요거는 이제 요 부담금에 해당되는 요걸 갖다가 어떻게 도표화해가지고 하나씩 배당을 해가지고 이렇게 계산하냐. 그래서 이 손실상각할 때 문제 풀 때는 이 모형 어떻게 푸는지 이 포맷을 갖다가 딱 정하는 게 제일 중요합니다. 포맷을 알면 그 다음에 하나씩 그냥 대입만 하면 되니까. 포맷을 모르고 하게 되면 헷갈리죠. 금세 까먹고. 관련해서 간단한 예제를 풀어보면 IFRS와 2006년부터 미국의 펜션 프로텍트 액트에서 이연 삼각 방식을 채택한 이유를 두 가지만 서술하시오. 그 기존에는 손실 삼각 쓰다가 2006년부터 미국에서는 이제 이연 삼각 방식을 썼는데 그 이유를 이제 두 가지만 서술하라고 했죠. 두 가지는 첫 번째는 기금의 안정성과 부담금의 안정성, 이게 제일 중요하죠. 기금의 안정성과 부담금의 안정성. 그 적립 방식을 정할 때 이게 이제 가장 큰 비중을 차지하는데, 요거 두 가지 측면에서 솔번시와 스테빌리티. 그래서 연구 결과 손실 삼각보다 이연 삼각이 비교 우위에 있음이 나타났고, 더 적합한 적립 방식으로 나타났다는 거죠. 실증적으로. 그 다음에 업무 간소화 측면에서도 이연 삼각이 훨씬 유리하죠. 손실 삼각은 하나씩 10년이면 매년에 있는 손실 삼각을 다 기존에 있는 데이터를 다 가지고 있어야 되니까 사무적으로 복잡하죠. 그렇죠? 그리고 일반적으로 제도 도입 초기에는 IPSL 이니셜 패스트 서비스 라이어빌리티 초기 채무 삼각 때문에 손실 삼각이 부담금이 더 크지만 IPSL 삼각 후에는 이연 삼각의 부담금이 더 크다. 이렇게 알고 있으면 되겠습니다. 자, 다음은 문제 4-3번 손실 삼각하고 이연 삼각에 대한 계산 문제를 한번 풀어보도록 하겠습니다. 2018년 1월 1일 DB 제도를 도입한 주 한국은 미적립 채무를 근태법 허용범인의 가장 긴 10년 균등삼각을 하기로 했다. 10년 균등삼각. 지난 2년간 퇴직부채와 적립금, 표준금 현황은 아래와 같다. 이렇게 돼 있고, 주 한국은 매년 초 부담금을 산정하고 연말에 납입한다. 주 한국이 2019년 말 납입해야 할 총 부담금을 손실삼각과 이연삼각 방식으로 산정된 총 부담금을 각각 구하시오. 자, 그러면 먼저 이연삼각 하죠. 이연삼각은 뭐라고 했죠? 2019년 이제 초에 계산해서 1 플러스 i를 해주면 되겠죠? 2019년 이걸 갖다가 여기를 UL이라고 하죠. UL 초년도에 2018년도에는 500만원, 그 다음에 2019년도에는 1200에서 600만원, 그 다음에 2020년에는 750만원이니까 750, 1400이니까 600, 아니야, 550이죠. 그쵸? 1300만 550. 그럼 여기서 지금 이연 삼각은 뭐 앞뒤 상관없죠. 그냥 당해 미적립 채무 600만원을 A땡땡 10년 균등삼각하면 된다 했죠. A땡땡 10년 균등이 9.90이니까 이거 하면 A씨가 나오고 NC가 얼마였죠? NC가 110만원이니까 더해주면 2019년도 초에 납입할 총 보험료 나왔고, 거기다가 1 플러스 I
그렇죠? 1 플러스 i를 해주게 되면 연도 말 납입해야 될 총 부담금이 나왔죠. 그렇죠? 자, 이렇게 이연삼각은 됐고, 자, 그 다음에 이제 문제는 손실삼각인데, 손실삼각은 이 어떻게 되는지 이 포맷, 이 도표를 잘 그리기만 하면 됩니다. 그럼 거기에다가 집어넣는 거는 그냥 계산하는 문제가 되는 거죠. 그렇죠? 그러면 먼저 저희가 이 손실삼각 총부담금 어떻게 계산하죠? 손실삼각에서 총부담금은 NC를 더하고 그 다음에 AC1 아까 그 다음에 AC2 AC3 그래가지고 10년 있으면 10년까지 다 한다 그랬죠. 근데 3년 이상 나오지는 않으니까 3년으로 하죠. 그러면 총 부담금이 나오겠죠. 총 부담금이 나오는데 그러면 이게 2018년, 2019년, 2020년인데 그러면 표준부담금 여기가 100만원, 110만원, 120만원 이렇게 나와 있고 그 다음에 그러면 이제 그 총부담금을 갖다 계산하기 위해서 이 AC를 계산해야 되죠. 그렇죠? AC는 요때 하나 계산한 걸 갖다가 여기도 쓰고 그 다음에 계속 이렇게 쓰겠죠. 10개를 쓰겠죠. 그렇죠? 10년 동안 생각한다 그랬으니까 A2는 이제 여기는 없죠. 여기는 없고 여기 하나 있겠죠. 여기 하나 있고 또 요거를 여기 쓰고 또 여기 쓰고 해가지고 계속 10년을 쓰겠죠. A3도 여기가 하나 있을 거고 그 다음에 또 이렇게 해서 10개가 생기겠죠. 그렇죠? 그래가지고 이걸 더한 값이 총 부담금이 되는데 이제 우리는 요걸 할 거니까 그러면 이제 요거를 계산하기 위해서 필요한 게 뭐죠? UL1이죠. 그렇죠? UL1이 얼마가 있을 거고 요거를 갖다가 생각하는 거고 그 다음에는 UL1이 그냥 사라지는 게 아니라 10개 중에 하나만 냈죠. 그러니까 9개 남아있죠. 그러니까 이게 9개가 남아있을 거고 그 다음에 8개가 남아있을 거고 그 다음에 7개가 쭉 이제 있겠죠. 그 다음에 여기 이제 없을 거고 2019년도에 AC2를 계산할 때 UL2가 있겠죠. 그렇죠? UL2가 있을 거고 요걸 또 UL2가 또 이제 UL2를 계속 내니까 UL2가 또 10개가 있겠죠. 그렇죠? 여기 이건 이제 9개가 첫 해에서 그 다음에 9개가 남을 거고 또 8개가 남을 거고 쭉 갈 거고 그 다음에 여기에 또 UL3가 있겠죠. 그렇죠? 요 포맷 요거만 기억하게 되면 나머지는 이제 계산하기는 쉽습니다. 자, 그럼 계산해 보죠. UL1 이건 뭐라 그랬죠? UL1이 2018년도 UL 아까 이따 지워버렸네요. 여기다 UL을 다시 계산해 보면 500이었고 600이고 550만원. 그럼 500만원에 대해서 500만원에서 이건 어떻게 계산하죠? 여기는 500만원을 A 땡땡 10으로 계산하게 되면 이걸 A라고 치면 이걸 B라고 치고 이걸 C라고 치면 A는 이 계산이 됐죠. 그쵸? 이렇게 해서 계산이 됐고 그러면 얼마가 나왔을 거고 그러면 요걸로 해서 이제 됐었고 그 다음에 UL이 얼마죠? UL이 600만원이죠. 그쵸? UL이 600만원이에요. 그러니까 근데 600만원이 UL 600만원은 전부 600만원이 아니라 앞에 거 요거 9개는 빼야겠죠. 그러면 요거 A라 그러면 A 곱하기 A 땡땡 9개죠. 그쵸? 요 금액은 빼야겠죠. 여기서 600만원에서 요걸 뺀 금액이 나머지가 그러면 요게 500을 갖다가 뭐 한 40이라고 치면 40 곱하기 A9 그쵸? 8.3이네요. 그쵸? 8.3을 곱해 가지고 한 금액이 이 금액이 한 350이라고 치면 600에서 지금 2019년도에 600만 원인데 600에서 350을 뺀 나머지 250만 원. 250만 원이 당해에 발생한 거죠. 그렇죠? 이 250만 원을 그럼 B는 어떻게 되죠? B는 250만 원을 A 땡땡 10으로 또 한 금액이 나오겠죠. 그렇죠? 그다음에 이건 똑같이 되는 거죠. 계속. 그다음에 8개 남았으니까 요 A 곱하기 A 땡땡 여기는 이제 9까지 있는데 8이 있을 거고
또 여기는 B 곱하기 A 땡땡 9가 있겠죠. 9개 남았으니까. 그러면 아까 이게 550인데 550에서 요거 빼고 요거 뺀 나머지 금액이 뭐 또 100만 원이 남았다. 그러면 C는 어떻게 되죠? 100만 원을 또 A 땡땡 10으로 계산해야겠죠. 그러면 이렇게 해가지고 계산이 되겠죠. 근데 저희가 지금 해야 되는 게 2019년 초니까 요때까지만 계산하면 되죠. 그쵸? 요때까지만 계산하면 되는 거고. 그러면 이 금액, 그쵸? NC, 이거 110만 원 더하기 AC, 지금 계산한 거 A, 그 다음에 여기서 또 계산한 거 B, 더하게 되면 총 부담금이 나오겠죠. 그쵸? 그러면 총 부담금이 나오겠죠. 자, 그러면 요 도표를 갖다 딱 그리신 다음에 여기다가 그냥 집어넣기만 하면 됩니다. 그냥 집어넣으면 되는 거죠. 그쵸? 자, 그러면 직접 작성해 보시고, 다 작성이 끝나셨으면 답안을 확인해 보도록 하겠습니다. 자, 이연삼각 방식의 총 부담금은 말씀드린 대로 600만 원을 A10으로 바꿔서 66만 원. 그 다음에 NC가 2019년도 NC가 110만 원이니까 60만 원 더해서 176만 원. 176만 원에 1 플러스 I를 해주니까 179.8만 원이 나왔네요. 그쵸? 나왔고, 손실 부담금은 똑같이 아까 그 도표에서 100 이렇게 있었고, 이게 2018년도에는 아까 500만 원을 갖다가 아까 그 A10으로 나눠지니까 55만 원이 됐네요. 그죠? 55만 원씩 그럼 계속 낼 거죠. 10년 동안 내는 거고. 그러면 10년 동안 냈고, 그 다음에 저희가 할 거는 이제 2019년 초에 이제 부담금 계산하는 건데, 요걸 계산하는 거죠. 그죠? AC2는 어떻게 계산이 되죠? 600만 원이 UL이었는데, 그쵸? 이거서 600만 원에서 아까 8개, 55만 원에 55만 원에 그다음 이제 이제 9개가 남은 거죠. 이 초에 9개를 곱해주게 되면 456만 6.5만 원이 나왔고, 600만 원 중에 발생한 600만 원 중에 이거 빼게 되면 얼마가 남죠? 143만 원이 남고, 요걸 갖다가 143.5만 원을 어떻게 하는 거죠? 또 A땡 10으로 나누게 되면 15.8만 원이 남겠죠. 그래서 15.8만 원이 계산이 됐죠. 그러면 그 다음엔 어떻게 되죠? 그 다음엔 똑같죠. 요건 이제 8개 남는 거죠. 55 곱하기 A 땡땡 8. 여기는 어떻게 되죠? 여기는 15.8이니까 15.8이 또 15.8 곱하기 A 땡땡 9이 됐죠. 9개 남았으니까. 그리고 그 두 개를 뺀 나머지 금액을 또 10년으로 상각을 해가지고 AC3를 계산하고, AC3를 계산한 금액을 하고, 이렇게 해서 쭉 나중에 이게 5년 지세가 되면은 이게 AC1, 2, 3, 4, 5까지 나오겠죠. 그렇죠? 5개를 넣어야 되고, 10년 차가 되면 10개가 될 거고, 11년 차가 되면 10개죠. 하나는 빠져나가니까. 12년 차가, 그러니까 10개를 다 관리를 해야 되니까 이제 관리 비용이 많이 든다라고 얘기를 하는 거고. 그래서 NC 110, AC1 55, AC2 15.8을 더하게 되면 180.8만 원이 나왔고, 180.8만 원을 이 기말에 납입하는 부담금이어야 되니까 1 플러스 I를 해주게 되면 184.7만 원이 나오네겠죠. 그러면 이연삼각은 178만 원, 손실삼각은 184만 원. 손실삼각이 더 많네요. 손실삼각은 조금 더 이게 많은데, 많은 이유는 이제 뭐 일반적으로 아까 저희가 조금 전 문제에서 말씀드린 것처럼 일반적으로는 IPSL이 있을 땐 초기에는 이제 손실삼각이 많고, 나중에 이게 다 삼각한 후에는 이연삼각이 많다고 그랬죠. 자, 요 문제는 이제 중요한 문제니까 반드시 숙지하시고, 제일 중요한 건 뭐라 그랬죠? 도표. 이 도표, 이 포맷을 알고, 이 포맷을 넣기만 하면 되는 거니까 처음에 이 포맷을 그리고 시작하는 게 가장 중요합니다. 그리고 답안지 쓸 때도 그냥 이 포맷을 그대로 그리고 답안 작성하시는 겁니다. 뭐 별도로 따로 이렇게 막 식으로 막 하실 필요 없어요. 이 포맷을 갖다가 그대로 그려서 이제 간단하게 이렇게 그냥 이런 식으로 답안을 작성해도 전혀 상관없습니다. 도표를 사용해도 다 인정해 줍니다. 오늘은 모멘텀 투자의 계좌 관리란 주제로 마무리할까 합니다. 이 방법은 철저하게 주관적인 저만의 방법입니다. 그냥 저렇게 하는구나 정도로 이해하시면 될 것 같습니다. 지난 금요일에 언급했듯이 오늘 SK 바이오사이언스 매수했습니다.
계좌를 한번 보면 오늘 날짜 2021년 4월 19일이고 월요일이고 지금 현재는 저녁 10시 28분입니다. 그냥 말로 해도 되는데 제가 이렇게 계좌를 오픈하는 이유는 주식 투자에서 이 계좌 관리가 가장 중요하기 때문입니다. 여기 1억 79만 원이 현재 순자산의 총액이고 그 다음에 4,390만 원 정도가 현재 주식 비중입니다. 그러면 5,600만 원 정도는 5,600만 원 정도는 이제 이 현금 비중이죠. 그리고 SK 바이오 사이언스, 앞으로는 SK 바사라고 했습니다. SK 바사는 현재 2,600만 원 매입을 한 상태고 5.9%의 수익이 난 상태입니다. 초보자가 이거 보면 가장 많이 생각하는 게 이 현금이 5천만 원을 이걸로 주식을 샀더라 그러면 아마 더 큰 수익이 났을 텐데 왜 현금을 놀리냐고 할 겁니다. 지난번에 말했듯이 투자에서 제일 중요한 게 이 쟁시라고 했습니다. 이 화신열전에서 투지, 쟁시 해서 돈이 좀 쌓이면 지식을 사용해서 돈을 벌고 돈이 좀 모이면 시간을 이용해서 돈을 벌라고 했죠. 이게 그러니까 재산을 불리는 가장 좋은 기본적인 원리라고. 이 50%의 이 현금은 이 쟁시용 자금이라고 보시면 됩니다. 타자는 이 실투를 기다려서 홈런을 치는 것처럼 주식시장에서는 이 실투를 이 초과 조정이라고 부릅니다. 이 초과 조정이라는 것은 시장 분위기가 안 좋으면 심리에 의해서 실제 가치보다 한참 낮은 가격으로 떨어지는 현상을 말합니다. 이 소수결 게임도 기본적으로는 초과 조정을 밑바탕으로 깔고 이 10,000원짜리를 이 100원까지 떨어뜨려서 소수가 매집하는 그런 게 그 소수결 게임이라고 했죠. 저는 초과 조정이 나오지 않는 한 항상 현금은 이 50%를 유지하려고 합니다. 초과 조정이 나오면 보통 한 20%에서 30% 정도 수익을 낼 수 있는데 굳이 10% 수익을 내려고 모든 걸 걸고 싸울 필요는 없다는 거죠. 여러분 중에 저의 권유로 주식 투자를 처음 한다면 이 99%는 1년 이내에 반드시 손실을 볼 거라고 말씀드렸습니다. 그런데 이 방법을 쓴다고 해도 이 99% 이 손실 보는 거는 변함이 없습니다. 다만 손실의 폭이 반의 반으로 줄어들 거라고 봅니다. 주식 투자를 이해하고 꾸준한 수익을 내는 것은 무조건 최소한 5년 이상은 경험을 해야 한다고 생각합니다. 주식은 이 돌을 깨우치는 것과 같아서 단지 어떤 몇 가지 투자 방법을 알았다고 해서 이 고수가 되는 건 아닙니다. 만약 여러분 중에 주식 투자에서 1년 이내 수익을 보셨다면 저에게 연락을 주세요. 제가 롯데호텔 이 미슐랭에서 34만 원짜리 코스 요리를 대접해 드리겠습니다. 그리고 꼭 한마디 조언을 하겠습니다. 앞으로 회사에서 중요한 결정을 해야 되는 이런 자리에 오르게 되면 반드시 사양하라고 할 겁니다. 지난 1년의 행운이 결코 계속되지는 않을 텐데 오히려 이 초심자의 행운이 더 큰 화를 불러올 것이 뻔하기 때문입니다. 특히 항상 1등만 하고 실패를 경험하지 않았다면 최소한 5년 동안은 이 주식 투자를 한 후에 중요한 자리에 나서라고 말하고 싶습니다. 그런데 이러한 조언이 이 20대, 이 30대에 얼마나 먹힐지는 모르겠네요. 제 나이엔 어떤 분야에서 고수가 된다는 건 이 고수가 되려면 5년 정도 노력한다는 건 아주 당연하고 그리 길게 느껴지지 않는데 이 20대, 30대에서는 이 성과 없이 5년을 연습만 한다는 것이 너무나 이제 길고 힘든 여정이라서 많은 사람이 중도에 포기할 듯 합니다. 제가 아마 20대여도 10중 8구는 포기했을 겁니다. 다시 주식 얘기로 돌아와서 오늘 주식시장 개장 전 상황을 보면 아침 신문에 이 SK 바사 기관 대규모 물량 풀린다. 주가 충격 우려 이와 같은 제목이 넘쳐났습니다. 그 대다수의 주식 유튜브에서도 오늘은 조정을 주는데 많게는 한 10% 정도 하락을 대비한다고 비관적인 내용으로 가득 차 있었습니다. 여기서 다시 한번 비중의 중요성을 알 수 있는데
만약 몇백만 원 수준의 가벼운 비중을 가지고 있었다면 그냥 그렇구나 하고 넘어갈 수도 있었는데 이 몇 억을 몰빵한 이 투자자라면 오늘 아침 어떻게 대응해야 할까? 아마 밤새 잠 못 이루면서 수많은 전략을 구상할 겁니다. 그리고 가장 많이 하는 전략이 절반은 매도하고 한 10%까지 떨어졌을 때 이때 재매수하는 전략을 필 겁니다. 그런데 몇 분 만에 몇 천만 원씩 이 없어지는 걸 보면서 견딜 수 있는 사람 거의 없습니다. 이 돈이 사라지는 것을 보고 있으면 이 남은 돈이라도 지키자라는 생각에 절반 이상을 갖다 매도하는 것이 일반적인 대응입니다. 그래서 저는 가치 투자용과 이 모멘텀 투자용으로 두 개의 계좌를 운용을 합니다. 이 가치 투자용 계좌는 매수한 주식이 이 주식의 가치가 엄청나게 훼손이 되지 않는 한 그냥 열어보지도 않고 파도에 흔들려도 그냥 무시하고 지나가는 겁니다. 이 무시하고 가려면 열어보지 않는 게 최고죠. 제가 처음 볼링을 쳤을 때 140점이 나왔습니다. 근데 친구한테 이 스핀을 배우고 나서 그 다음에 갔더니 이제 80점이 나왔고 그 한 달에 한두 번씩 계속 갔는데 아직도 이 130점을 넘긴 적이 없습니다. 이후에 이제 흥미를 잃고 1년에 한두 번 정도 갑니다. 주식도 마찬가지입니다. 이 키움증권의 이 모의 투자나 한 100만 원 정도 이걸로 가볍게 주식 투자를 하면 조금만 신경 써도 뉴스 보면서 모멘텀 투자하면 10중 8구 수익을 봅니다. 그런데 투자금이 한 1000만 원 정도만 넘어가면 그렇게 쉽게 수익이 나던 이 수익이 정말 어려워집니다. 그리고 한 달도 안 돼서 이 반토막을 경험하는 분들이 많아질 겁니다. 그럼 볼링과 주식만 그럴까요? 골프도 똑같습니다. 골프장 가면 1번 홀에서 이 캐디가 강제로 5분 정도 국민체조 스트레칭을 시킵니다. 이때 오늘 컨디션이 최고야 라고 말하는 친구는 이 18홀 끝날 때쯤 되게 되면 10중 8구 이렇게 말합니다. 이 골프장은 나하고 안 맞아. 왜 이런 역같은 점수가 나왔어? 이렇게 하고 샤워도 안 하고 집으로 가버립니다. 근데 국민체조 할 때 오늘 감기에 걸려서 게임비는 내가 내야 될 것 같아 하고 말하는 친구는 18홀 마치고 나면 이제 골프백을 정리하는데 10중 8구 또 이렇게 말합니다. 캐디 언니가 그린을 잘 알려줘서 오늘 라베 쳤어 하면서 캐디에게 5만 원을 이 팁으로 줍니다. 이 라베는 라이프 베스트입니다. 인생 최고의 점수. 이 박지원 국장원장이 항상 하는 말이 골프하고 선거는 고개 쳐들면 진다 이렇게 항상 얘기하죠. 그럼 이 볼링, 주식 투자, 골프, 선거 이거의 공통점이 뭘까요? 그건 더 잘하려고 하면 진다는 겁니다. 그렇다고 열심히 안 해서 이길 수는 없는데 어떻게 해야 항상 이길 수 있을까요? 그에 대한 답이라고 적은 것 중에서 가장 근접한 것이 이 노자의 이 도덕경이라고 저는 생각합니다. 전 세계적으로 가장 많이 번역된 책이 이 도덕경인 이유가 바로 여기에 있는 거죠. 옆길로 샜는데 다시 주식 이야기로 돌아와서 이 SK바사 예정대로 오늘 장이 시작되자마자 동시에 이 4% 정도가 빠졌고 이러다가 10% 정도까지 빠진 게 아닌가 했는데 5분도 되지 않아서 다시 상승장으로 방향을 틀었습니다. 보호예수 물량은 거의 나오지 않았고 이 겁먹은 이 개미들만 물량을 던지고 이 소수가 이 받아내는 형국이 되었죠. 저는 이게 바로 작은 형태의 소수결 게임이 일어난 거라고 보고 바로 이 분할 매수를 시작했습니다. 그리고 내린 판단이 지금 주식시장의 주도주는 확실히 이 백신 관련주라고 생각하고 그러면 다음 타자로 올라갈 백신주가 뭐가 있을까 찾기 시작했죠. 한참 찾아보니까 우리나라에서 두 번째 속도로 백신을 개발하고 있는 데가 바로 이 셀리드였습니다. 4월 초에 2배 이상 급등했다가 지금은 이제 절반 정도 내려온 상태인데 아침, 점심 분할 매수하기 시작해서 한 700만 원 정도 매수를 했습니다. 그런데 오후 2시쯤에 백신이 얀센 백신이 부작용이 발생했다는 뉴스가 나오자 셀리드도 이 같은 계열의 백신이라는 이유로 10%가량 하락을 했습니다. 셀리드 임상이 실패한 것도 아니고 주도주는 웬만하면 한 번의 폭락으로 이어지는 경우는 거의 없기에 300만 원을 추가로 매수했죠.
그런데 대중의 공포 심리는 이 마이너스 20%까지 추가 급락이 나왔고, 여기서 다시 한번 매수해야겠다고 이 밑으로 걸어놨는데 더 이상 빠지지 않고 오늘은 마이너스 13%로 마감을 했네요. 백신 상황을 한번 살펴보면, 올해 코로나19 백신 상반기 공급 일정을 한번 보면, 이 코백스 물량으로 해서 아스트라제네카, 화이자 해가지고 이 1000만 명분 있고, 그 다음에 아스트라제네카 또 1000만 명분 따로 구매하고, 도입은 이때쯤이 지금 도입이 될 거고, 화이자는 이제 이렇게 들어오고 있는 1300만 명분인데, 이거는 지금 미국에서 계속 자기네들 먼저 한다 해가지고 거의 들어오지 않고 있죠. 그래서 지금 언론에서 항상 공격하는 게, 화이자는 안 들어오고 이 아스트라제네카만 들어온다고. 이거는 약간의 부작용이 좀 나왔는데 사실은 그게 크지 않은데도 언론에서 엄청 부풀려가지고 정부에서 못하고 있다고 엄청 까고 있죠. 그 다음에 지금 하고 있는 게 얀센, 모더나, 그 다음에 노바백스입니다. 그래서 얀센이 600만 분, 모더나가 2000만 분, 그 다음에 노바백스가 2천만 명분입니다. 여기서 말하는 것처럼 이 노바백스는 라이센싱 인을 했죠. 이 SK 이 바이오 사이언스가. 그래서 이번 지금 기대하기로는 이번 달 말에 영국이나 이제 유럽이나 미국에서 승인이 나게 되면 이제 SK 바이오 사이언스가 이제 생산을 시작할 때니까 그거를 모멘텀으로 해가지고 지금 그걸 모멘텀으로 해서 지금 SK 바이오 사이언스를 갖다가 지금 매수하는 거고, 그다음에 이 얀센, 이 셀리드는 이 얀센과 똑같은 방식으로 지금 우리나라에서 백신을 이제 개발하고 있는 회사입니다. 전 개인적으로 지금의 이 백신 상황에서는 그러니까 임상 실패만 하지 않으면 이 셀리드는 이 손실을 볼 거라고는 생각하지 않습니다.